요즘 내 피부 상태가 안 좋았던 이유는 더운 날씨와 하루 종일 맞고 있는 에어컨 바람 때문이었는데요. 그래서 건조해지고 열이 오르는 피부 좋은 방법 없을까 하다가 알게 된 메디포세 울트라 히알루론산 크림. 굉장히 가벼운 텍스처이지만 실제로는 쫀쫀하고 촉촉한 사용감이 특징인데요. 다 바르고 베이스를 바르면 진짜 잘 먹더라고요. 요 에메랄드빛 바다 같은 제형이 보기만 해도 시원하고 기분 좋지 않나요? 알로에 젤 같은 건 바를 때만 촉촉하고 금방 말라버려서 수분감이 없어 아쉬웠는데 이거는 끝까지 수분감이 촉촉해서 너무 좋더라고요. 다시 봐도 너무 예쁜 제형, 이거 무색소랍니다. 8종 발효 히알루론산으로 흡수율을 높인 수분크림. 저자극 테스트도 완료되어서 예민한 피부도 사용 가능한데요. 여름 수분크림 고민하셨다면 메디포세 울트라 히알루론산 크림 추천해요.